ఇప్పుడు చూడండి మెయిన్ ప్రాబ్లం చెప్తాను. ఈ స్టాండ్ బై రిలీజ్ చేస్తాండే ట్రాన్సిస్టరు ఇది. ఇక్కడ 2 ట్రాన్సిస్టర్స్ ఉన్నాయి. మనకు స్టాండ్ బై రిలీజ్ చేసే ట్రాన్సిస్టర్ వచ్చేసింది ఈ నెంబరు. ఈ ట్రాన్సిస్టర్ నెంబర్ ఎంత? 36 ట్రాన్సిస్టర్ నెంబరు చూడండి, 36. ఈ 36 స్టాండ్ బై కంప్లైంట్ ఇది కంప్లైంట్. ఇప్పుడు నేను ఇక్కడ 12 volts రిలీజ్ చేశాను. ఒకసారి చూపిస్తాను మీకు ఆన్ చేసి. ఓకే, మనకి చూడండి పై రూపాయలు ఇప్పుడు చూడండి. ఓకే, చూడండి సిస్టమ్ అయితే ఆన్ అయింది, కానీ ఏమాత్రం డిస్ప్లే రావట్లేదు. అదే ఇప్పుడు చూడండి. ఇప్పుడు చూడండి, లేదా అక్కడ లేకపోయినా ఇది ట్రాన్సిస్టర్ డైరెక్ట్ చేస్తే ఇప్పుడు వస్తుంది చూడండి. ఇప్పుడు చూడండి, నేను ట్రాన్సిస్టర్ డైరెక్ట్ చేశాను, వస్తుంది. ఓకేనా? అట్లా లేదు, ఇక్కడ కూడా డైరెక్ట్ చేయొచ్చు, ఎక్కడైనా వేయచ్చు. ట్రాక్ను వెంబడించుకొని తీసుకోవాలి. ఓకేనా? ఫైండ్ అవుట్ చేసుకొని చూసుకోండి. చూడండి, ఇటుపక్క 2 మాత్రమే, ఇటుపక్క 2 పిన్స్ మాత్రమే డైరెక్ట్ చేయాలి. ఈ పిన్స్ 3 పిన్నులు చేస్తే కాలిపోతుంది, కర్రది అయిపోతుంది. ఓకేనా? ప్రాబ్లమ్ సాల్వ్ ఈ మోడల్లో చెక్ చేసుకోవాలి.